야, 아저씨 매번 오전 11시 정도에 온다고 하네. 야, 물건을 잘 쌓아둬서 보관을 잘 해두다가 드려야겠네. 돈 되는 거 잘 모셔뒀다가 드려야겠다. 홈플러스에 갖다 주지 말고 쓸데없는 거 갖다 주고 그러는 거야. 잘 쌓아둬라. 그런 내용이네. 독서하는 여인. 콧물, 기침, 감기, 몸살, 감각 드세요. 코감기 유행인가봐. 콧물 감기 조심하셔. 지책이 나와.
비가 오나 눈이 오나 바람이 부나 이곳에서 책을 읽어요. 매번 같은 페이지를 보고 있어요. 그래서 살아있는 삶이 좋은 거야. 나 지금 왔어. 고맙다 도와줘서. 이거 샌드위치 배고. 야 왜 배고프냐? 힘도 없고 배고프고. 배진물이 비 따뜻해. 추워. 개 추워. 이상하고 몸도 으시으시해가지고 왜 그러고 있어? 으시스럽게. 야, 맨날 장사하는 사람들 맨날 닦고 미싱하우스 하고 그러는데 또 조선이 아니다. 야, 열심히 하신다. 맞네. 그 만든다는 게 되게 원래 은행 금리랑 항상 반비를 줘. 다른 너도 마실 거야? 하나만 더. 하나만 더 하자. 집에 정명 남았어. 살고 있지.
말은 안 된다. 내일 토요일 내일 토요일 오전 진료하고 하니까 일찍 가서 진료받고 가야겠다. 9시부터 진료 받아. 노래방 수영장이야? 노래방 수영장이 좀 먹어. 내 손을 좋아해. 많이 안 먹어. 내가 지금 뭘 수영장 어디 있어? 매산? 야, 오늘은 보일러 켜야겠다. 아, 아이고. 오늘 올라가서 빨리 씻고 보일러 켜고 자야겠다. 열어야 돼요. 열어야 돼요. 잘 왔어요. 아, 우산 입고 와야지. 고마워요. 아휴. 야, 그래도 잘 먹었다, 야. 아이고. 잠자러 가야겠다. 그래. 등등 현관문이 열립니다. 그럼 바이바이. 고마웠어요. 집에 다 왔어.